คนเฮารวยปานใดก็ตาม มีเงินเท่าใดร้อยล้านพันล้านก็ตาม มีทองมากเพียงใดก็ตาม มีกิจการงานที่คนนิยมชมชอบปานใดก็ตาม แต่ว่าเวลาเฮากินอาหารก็กินเพียงแค่อิ่มหนึ่งเด้ แต่สิ่งที่คนหลงใหลมากที่สุดก็คือ ถ้ามีเงินแล้วก็เข้าใจว่าสิมีอำนาจ ชื่อเสียงเฮ็ดให้คนทำลายกัน ชื่อเสียง คนยกย่อง ว่าเก่ง ว่าดี ว่ารวย ถ้ามีผู้ใดผู้หนึ่งบ่ยกย่องแล้วก็โมโหขึ้นทันที แต่ว่าถ้าเข้าใจคำว่ารวยปานใดก็ซ่างเถอะ พวกเจ้าก็แค่กินแค่อิ่มนั่นแหละ แต่เงินทรัพย์สมบัติที่หามาได้หลายๆ นั่นน่ะ เฮ็ดจั่งใดมันจะเกิดกลายเป็นบันไดก้าวข้ามขึ้นไปเข้าสู่ความดับทุกข์ได้หรือพ้นทุกข์ได้ แต่ว่าส่วนมากมันรวยแล้วก็แฮ่งทุกข์ แต่ว่าบ่ฮู้จักว่าเจ้าของทุกข์ เข้าใจว่าเจ้าของรวย มีอำนาจ มียศถาบรรดาศักดิ์ มีคนยกย่องสรรเสริญ แต่ว่าลืมสังเกตใจเจ้าของว่าตัวเองน่ะกำลังยึดสิ่งใด ติดกับสิ่งใด คนเป็นบ้าฆ่ากันน่ะ แค่ชื่อเสียงซื่อๆ ก็เป็นบ้าฆ่ากันเด้ หาเงินมาได้หลายๆ เพียงใด ขี้ตระหนี่ถี่เหนียว แล้วสุดท้ายตายจากมันไปแล้ว ผู้อื่นก็ใช้ต่อไป ตัวเองก็ตายไป แต่ว่าสิ่งที่บ่ตายคือสิ่งที่ยึดมั่นถือมั่น ขี้ตระหนี่ถี่เหนียวหวงแหนเอาไว้ หรือคำยกย่องสรรเสริญอวดอ้าง ที่คนมายกย่องสรรเสริญ นั่นแหละ คำว่ายกย่องสรรเสริญมันจึงเป็นดุจว่ายาพิษ เป็นดุจดังว่ายาพิษฆ่าเจ้าของเอง แต่เฮาเข้าใจว่าหากินเพียงแค่รอวันตายเท่านั้นแหละ แต่ว่าสมบัติทั้งหลายอันมากมายเป็นหยังคือบ่เฮ็ดให้มันเกิดประโยชน์ เฮ็ดให้คนเคารพนับถือโดยบ่ต้องบังคับ โดยบ่ต้องให้ผู้ใดมายกย่อง เขาสิยกย่องเองจากผลงาน จากความมีน้ำใจ สิ่งที่มีค่าในขณะที่เฮามีชีวิตอยู่นั่นน่ะ คือสุขภาพกายที่แข็งแรงเด้ ใจมันก็เนื่องอยู่กับกายอยู่แล้ว สุขภาพกายที่แข็งแรง กับสุขภาพจิตที่ตั้งมั่น ไปในทางที่เป็นกุศล คนส่วนมากมันบ่เป็นจั่งซั้น มันไปตั้งอยู่กับทรัพย์สินเงินทอง ไปตั้งอยู่กับความยกย่องสรรเสริญ ไปโอ้ ไปอวด ไปอ้าง ไปข่มเหงรังแก อย่างว่านั่นแหละ อีกอย่างหนึ่ง ในคติหนึ่งคือ คนบ่เคยมี คนบ่เคยเป็นใหญ่ มักสิอวดอ้างเจ้าของเอง เหมือนกับคนตื่นเต้น อวดอ้างว่าเจ้าของรวย อวดอ้างว่าเจ้าของมีชื่อเสียง ในความอวดอ้าง สิ่งทั้งหลายเหล่านั้นกลับมาทำลายเจ้าของได้บัด แต่ในสุดท้ายแล้ว ถ้าสิเอาจริงๆ แล้วก็ เวลาเจ็บไข้ได้ป่วยมาจริงๆ นั่นน่ะ ก็บ่มีผู้ใดมารองรับความรู้สึกเจ็บปวดได้ และหลายๆ อย่างในความรู้สึกนั่นเอง นั่นแหละ จั่งว่าถ้าเฮาเข้าใจ คนเฮาก็เพียงแค่หากินซ่ำตาย สิรวยมากมายมหาศาล ก็กินเพียงแค่อิ่มหนึ่งเด้ แต่ว่าเฮ็ดจั่งใดเฮาสิให้ผู้อื่นน่ะ อิ่มเหมือนดังเฮา ทั้งๆ ที่เฮาก็มีเงินหลายๆ เนี่ย มีเงินหลายๆ คือกัน กินอิ่มแต่เจ้าของนะ นี่ก็อย่างหนึ่งที่ว่าคนบางครั้ง ความหิวเป็นโรคอย่างยิ่งเด้ มันบ่มีอยู่บ่มีกิน มันก็เลยเฮ็ดให้ลักมั่ง ปล้นมั่ง ฆ่ามั่ง แต่ถ้าคนมีเงินเข้าใจว่าเฮาสมควรที่สิกระจายความอิ่ม กระจายความช่วยเหลือ กระจายความสงบสันติโดยภายนอกจั่งซี้ ที่บอกแนะนำคนแต่ละคนเรื่อยๆ ดอก พวกเจ้าเป็นร้านขายของ ขายข้าวแกง ขายก๋วยเตี๋ยว หรือขายลูกชิ้นหยังก็แล้วแต่ ถ้าเกิดว่ามีคนหิวมาขอกิน ก็ให้เขากินเถอะ ก็ให้เขากินแค่อิ่มนั่นแหละ เพื่อบางอย่างมา ความหิวเป็นโรคอย่างยิ่ง บ่มีผู้ใดให้ มีแต่ผู้ไล่หนี ก็เลยเกิดกลายเป็นคนลักเอา ลักก็ลักไปกินแค่อิ่มนั่นแหละ เอาไปเอามาลักบ่ได้ ฆ่าเอาเลยก็ยังมีนะ นี่ก็อย่างหนึ่ง ให้ทุกคนนำไปพิจารณาเอา รวยปานใดก็ซ่าง เจ้าก็กินแค่อิ่ม แต่สิ่งที่กลับคืนมาทำลายตัวเองก็คือคำว่า คำยกย่องสรรเสริญ คำว่าตัวเองมีอำนาจ เฮาสังเกตเบิ่งอีกอย่างหนึ่ง คือนักร้องนักแสดง ปั้นตัวเองขึ้นมาด้วยความสามารถของตัวเอง พอแต่มีคนนิยมชมชอบตัวเอง เกิดกลายเป็นคนที่เหลิงหลงในชื่อเสียง เหลิงหลงในคำยกย่องเด้ บัดนี้เอาไปผู้หน้า เอาไปเอามาผู้ใดแตะก็บ่ได้ อ้างว่าเจ้าของ มึงรู้ไหมกูเป็นใคร แล้วก็มักสิดูถูกดูหมิ่นผู้อื่นเด้ นั่นแหละคือคนบ่เคยใหญ่ คนที่บ่เคยมีหยัง คนที่บ่เคยมีหยัง มันสิเอาอันสิ่งที่มันมีอยู่ตอนนั้นนั่นแหละ มาอวดมาอ้าง แต่สุดท้ายแล้วเป็นแค่ของชั่วคราว บ่ได้รู้ตัวเด้ ทรัพย์สมบัติทั้งหลายที่เจ้าของหามาได้นั่นน่ะ อาจจะถูกทำลายไปด้วยไฟไหม้ก็ได้ โจรลักเอาก็ได้ น้ำท่วมก็ได้ หรืออันเกิดจากอาญาแห่งพระราชาแผ่นดินยึดไปก็ได้ แต่ว่าทรัพย์สมบัติที่มันพอมีอยู่นั่น คือบ่เฮ็ดเป็นหนทางที่มันสิเดินทางเข้าสู่ความสงบ สู่ความสันติ แบ่งปัน ดารานักร้อง เทียบเห็นง่ายๆ สุดท้ายมาตกต่ำเบิด เพราะว่าเขาหลง หลงคำยกย่องนั่นแหละ ว่าเก่ง ว่าเป็นซูเปอร์สตาร์ ว่าเป็นร็อก ว่านั่นนี่ แล้วก็ใส่สินค้าราคาที่เป็นแสนเป็นล้าน แค่กระเป๋าถือ แค่กระเป๋าพาย แค่แว่นตาเป็นแสนเป็นล้าน แค่นาฬิกาเป็นแสนเป็นล้าน แทนที่ในเงินแสนเงินล้านนั้น ควรที่สร้างให้มันเป็นประโยชน์ต่อผู้อื่นมั่งนะ นี่ก็อย่างหนึ่งที่พวกเฮาเห็นง่ายๆ อยู่หลายคนอยู่ดอก สุดท้ายแล้วก็ตกต่ำเด้ เพราะเขาบ่เข้าใจในคำว่าอนิจจัง ในคำว่าอนัตตา เขายังหลงว่าเขายังหาได้ เขายังหลงว่าคนนิยมชมชอบ เพราะว่าหยัง เขาบ่มีบุญพอที่สิรักษาทรัพย์สมบัติเหล่านั้นได้ คำว่าบุญคือความสงบเย็น คำว่าบุญคือเป็นที่มาของสติและปัญญา คำว่าบุญคือเฮ็ดให้เกิดความสงบกว้างๆ หรือภายนอก โดยบุคคลผู้อื่น คนเฮาที่เคารพนับถือกันด้วยความจริงใจจริงๆ หายากอยู่ เพราะว่าคนผู้นั้นก็ให้ความช่วยเหลือผู้อื่นจากความจริงโดยบ่หวังสิ่งใดตอบแทนนะ แต่นี่เขาสิเคารพนับถือในความบ่หวังสิ่งใดตอบแทน ในความบ่ทำลายเบียดเบียน ในความบ่ดูถูก เหมือนกับเฮาเคารพพระพุทธเจ้านั่นแหละ เฮาบ่ได้กราบไหว้โดยประเพณีนิยมกับไผ เฮาบ่ได้เฮ็ดไปตามผู้อื่นพาเฮ็ด แต่เฮาเฮ็ดโดยความเห็นความจริงที่พระองค์แสดงออกมา เฮาเห็นโดยตัวเฮาเองแล้ว ความเคารพกราบไหว้นี่ ก็เลยเกิดกลายเป็น มันถึงใจ มันสุดใจ มันน้อมจิตน้อมใจ มันพอใจนะ ได้เป็นเคารพนับถือโดยบ่ได้บังคับ โดยบ่ได้เคารพโดยว่ายิ่งใหญ่อลังการ โดยยศถาบรรดาศักดิ์ ยิ่งใหญ่อลังการโดยฤทธิ์เดช ยิ่งใหญ่อลังการโดยคนอื่นเคารพนับถือว่ายิ่งใหญ่ บ่ เฮาเคารพนับถือตามความจริงที่เพิ่นแสดง คนบ่เคยมีมักสิอวดอ้าง แต่สุดท้ายแล้วก็อ้างไปอ้างมา มีเรื่องกับผู้นั้น มีเรื่องกับผู้นี้ เพราะบางทีมีคนขัดแย้งตัวเอง เกิดโมโหโทโสมา บางทีก็ถูกทำลายกัน พิการไปมั่งก็มี เอาเงินที่หามาได้นั่น ไปใช้ในการสู้คดี เบิดตัวก็มี แล้วก็เจ็บไข้ได้ป่วย เพราะว่าเที่ยวกลางคืน เพราะว่าคำยกย่อง เพราะว่ากูเลี้ยงมึง เลี้ยงให้เขาย่องเจ้าของ เงินนั้นเลยบ่เกิดกลายเป็นประโยชน์ นั่นแหละจั่งว่าสมบัติที่เฮามีอยู่เดี๋ยวนี้ก็ ความมีสุขภาพที่แข็งแรงก็เป็นอย่างหนึ่ง เป็นสมบัติอย่างหนึ่งภายนอก สมบัติภายในคือความมีใจที่อบอุ่นตายใจ ที่ได้สร้างบุญกุศลไว้ สิได้ให้ทานกับทั้งคนและสัตว์ หลายๆ อย่าง ที่ได้จาคะความเสียสละออก ในความได้ช่วยเหลือผู้อื่น โดยไม่หวังสิ่งใดตอบแทนนี่ จึงเรียกว่าจาคะ และสุดท้าย เวลาสิตายมา เฮาชินในความเสียสละ เฮาชินในการภาวนา หรือเฮาชินใน ความเข้าไปรู้ความจริง อนิจจัง ทุกขัง อนัตตา เฮาชินแล้วเฮาเลยบ่ตกใจ และสมบัติต่างๆ ที่เฮาได้มา ก็เลยบ่เป็นของที่เลิศหรูอิหยัง บ่เป็นของที่บ่ได้ไปอวดไปอ้าง คนที่เคยเป็นกษัตริย์มานมนาน สิบ่ได้ตื่นเต้นกับยศถาบรรดาศักดิ์และคำว่ากษัตริย์ คนที่เป็นมหาเศรษฐี สิบ่ยกตนอวดอ้างว่าตัวเองมหาเศรษฐี แต่ว่าคนที่เคยมีใหม่ๆ น่ะ มักสิอวดอ้าง สุดท้ายแล้วก็ทำลายตน รักษาทรัพย์สมบัติบ่ได้ เพราะว่าบ่นิ่งพอ นั่นแหละ บัดนี้เฮามาคิดเบิ่งดีๆ เด้อ รวยปานใดก็ซ่าง ร้อยล้าน พันล้าน แสนล้าน กินแค่อิ่ม เวลาป่วยมา ก็เอาเงินนั่นแหละมาซื้อรักษาสุขภาพ แต่ว่าบ่สามารถที่เอาทรัพย์สมบัติเงินเหล่านั้น มาซื้อสุขภาพจิตเจ้าของเป็น คำว่าซื้อสุขภาพจิตก็คือการให้ทาน การเสียสละ การช่วยเหลือผู้อื่น คนตกทุกข์ได้ยาก คนที่ช่วยเหลือผู้อื่นโดยบ่หวังสิ่งใดตอบแทน หรือเห็นคนตกทุกข์ได้ยาก หรือเว้าอย่างหนึ่งว่ามีความรักและเมตตาผู้อื่นเสมอด้วยตน รักตนเสมอด้วยผู้อื่น นี่เขาสิบ่มีความเข้าใจดอก ถ้าพวกแบบ เวลาเจ็บปวดเจ็บป่วยมาก็สิโวยวาย โทษหมอ โทษผู้อื่น โทษสิ่งนั้น โทษสิ่งนี้ จิตใจของเขาบ่มีเครื่องอยู่ แต่ว่าคนที่มีธรรม เขาสิมีเครื่องอยู่ เข้าใจแล้ว ทุกอย่างก็มีความเกิดเป็นธรรมดา เปลี่ยนแปลงและแตกดับตายเป็นธรรมดา ส่วนพวกนั้นสิบ่ยอมรับความเจ็บ ความปวด ความตายเด้ โวยวายฟูมฟายหาผู้นั้นผู้นี้ นั่นแหละ เฮามีสองอย่างที่ คือสุขภาพร่างกายนะ คนเฮาที่บ่ค่อยเจ็บ บ่ค่อยปวด บ่ค่อยป่วย ก็เพราะว่ามีเมตตา บ่รังแก ทำร้ายผู้ใดผู้หนึ่งให้เสียชีวิตและทรัพย์สิน ตัวนี้เกิดกลับกลายมาเป็นความสำเร็จ เรียกว่าบุญญาฤทธิ์ มาปกปักรักษาร่างกายเฮาเองอันหนึ่ง แล้วก็เพราะว่ามันจะเกิดจากหยัง ก็เกิดจากใจเจ้าของเองที่เอื้อเฟื้อเผื่อแผ่และมีเมตตานั่นแหละ มันก็กลับคืนมา แต่คนบ่เคยรวยมักสิอวดรวย พวกบ่รวยเลยอวดรวย หังเป็นตาน่าสมเพชยิ่งกว่านั้นอีก มีแต่คำเว้าว่าของซั่นจั่งซี้นะ ไฮโซ แล้วก็โซเต็มที่มันนั่นแหละ นั่นแหละ จั่งว่าพวกเฮาให้นำคำสอนพระพุทธเจ้ามาเป็นหนทางในการดำเนินชีวิต ใช้ชีวิตเจ้าของเองดีกว่า เศรษฐีในพุทธกาล นางวิสาขาก็ตายแล้วล่ะ สมบัติ 180 โกฏินั่นก็ ลาวก็เอาไปนำบ่ได้ ในเป็นวัตถุ แต่ว่าลาวฝังดินไว้ เป็นบันได เป็นสะพาน ก้าวย่างเข้าสู่ความพ้นทุกข์แล้วนะ แล้วก็สิพ้นทุกข์ไปในภายภาคหน้าแน่นอนอยู่แล้ว แต่ว่าหลายๆ คนใช้ทรัพย์สมบัติ ใช้เงินทองไปในทางที่ทำลายตนเอง ผิดใจ จ้างคนไปฆ่าคน ซื้อชื่อเสียง ซื้อตำแหน่ง ซื้อพวกนี้เพื่อว่าให้เจ้าของมีอำนาจ แต่ว่าเงินก็ซื้อความป่วยบ่ได้ ซื้อความพลัดพรากจากสิ่งที่รักบ่ได้ และซื้อความตายบ่ได้ก็แล้วกัน แต่เฮานำทรัพย์สมบัติทั้งหลายเหล่านั้น เท่าที่มี ก็บ่แม่นว่าให้เฮ็ดเบิดโตเด้ ที่เว้ามานี่ ค่อยๆ เฮ็ดไปนะ ทรัพย์สมบัติทั้งหลายมันเป็นของโลก ถ้ายังหวงแหนอยู่ก็เกิดกับโลกคือเก่าหั่นแหละ จั่งว่าหมู่ ถ้าผู้ใดเห็นความจริงว่าสุดท้ายแล้ว คนทุกคนก็ต้องตายแหม แล้วมันสิกลับว่ายมาเกิดนะ เวียนว่ายมาเกิดใหม่ ก็เพราะว่าอยากได้ทรัพย์สมบัติ นั่นแหละ จึงว่าให้ใช้ทรัพย์สมบัติ เอื้อเฟื้อเผื่อแผ่ ให้ทานแก่มนุษย์และสัตว์ ยาจกบริโภคขอทาน ภิกษุนักบวชต่างๆ โดยบ่หวังไปหวังสิ่งใดตอบแทน นั่นแหละคือบันไดสิก้าวย่างเข้าสู่ความพ้นทุกข์ ที่มันทุกข์ก็เพราะว่ามันยึดในทรัพย์สมบัติ ยึดในชื่อเสียง ยึดในสมบัตินั่นแหละ อันนี้จั่งว่าสิพาเฮ็ดอยู่เดี๋ยวนี้ เฮาปลูกต้นไม้ เฮาปลูกอยู่บ้านเฮา เฮือนเฮา ปลูกอยู่นาอยู่สวนเจ้าของเอง ก็ปลูกไว้ขาย ปลูกไว้กินเอง แล้วก็หวงแหนรักษา นั่นคือสมบัติของเจ้าของ แยกตัวออกมา เสียสละจากบ้านจากเรือนตัวเองออกมา มาปลูกอยู่ในที่สาธารณะ อันเป็นทาน อันเป็นจาคะ มันบ่ได้คือกันเด้ อารมณ์มัน ปลูกแล้วก็แล้วไปเลย บ่ได้ย้านว่าไผสิมาลัก เพราะว่ามันบ่เป็นของจน มันบ่เป็นเจ้าของ แต่ว่าถ้าผู้ใดยังเป็นเจ้าของอยู่นั่น ละบ่ทันได้เป็น จาคะบ่ทันเป็น สละบ่ทันเป็น ยังหวงยังแหน แล้วก็มีฉันทคติ มีความลำเอียง เป็นอคติ ผู้นั้น ตระกูลนั้น นี่ เห็นบ่ มันวางบ่เป็น เป็นตาซัง อย่าให้มันกินนา อันนี้เฮาให้เบิด บุคคลและสัตว์ ไผก็ตาม เรียกว่าจาคะ สละออกจากความยึดมั่นถือมั่น สละออกว่าของกู สละออกจากตัวตน ตัวตนกับของกูนั่นแหละ และอย่าลืมว่า ทรัพย์สมบัติทั้งหลาย บ่อาจสามารถนำไปได้ในภายภาคหน้าดอก แต่ว่ามันสิติดกับใจไปได้ในความเสียสละออก เกิดชาติใดก็ตายชาตินั้น เกิดเป็นหยังก็ตายคือเก่านี่นะ ฉะนั้นเฮาเป็นหยังคือบ่หาที่พึ่งของตัวเองโดยทางใจ ที่พึ่งของเฮาคืออนิจจังทุกขังอนัตตา ที่พึ่งของเฮาก็คือที่สุดท้ายคือความบ่อยากกลับมาเกิดอีก โดยอัตตาหิ อัตตโนนาโถ ตนแลเป็นที่พึ่งของตน จงพึ่งตน จงพึ่งธรรม จงจุดตะเกียง ใส่แสงสว่างภายในใจตัวเอง จุดประกายมันให้ได้นะ บ่ว่าบ่มีผู้ใดเฮ็ดให้ไผได้เด้ บ่มีผู้ใดละกิเลสตัณหาให้ไผได้เด้ บ่มีผู้ใดบรรลุให้ไผได้ บ่มีไผเอานิพพานให้ไผได้ บ่มีผู้ใดดับความคิดในความอยากได้ดีมีเป็นให้ไผได้ ฉะนั้นก็น้อมนำเข้ามา น้อมนำเข้ามาเถอะ คนในโลกก็สิมีหยัง หาอยู่หากิน มีหมู่มีพวก แล้วก็สังสรรค์กินเหล้าเมายา แต่ละคำพูดคำเว้า มีแต่โกหก มีแต่หลอกลวงทั้งนั้นแหละ เว้าพื้นผู้นั้นแน่ เว้าพื้นคนอื่นแน่ ติฉินนินทานั่นนี่ อวดอ้าง อ้างตระกูลเจ้าของมั่ง อ้างสิ่งที่ของสำเร็จมามั่ง อ้างลูก อ้างหลาน อ้างสิ่งที่มีอยู่ เท่านั้นแหละ บ่มีประโยชน์อิหยังเลย บ่ละจักอย่างเลย มีแต่ผูกเข้า มีแต่แน่นเข้า มีแต่แบกเข้า หนักเข้า หนักเข้า นั่นแหละ สุดท้ายน่ะ ถึงเวลาป่วยก็ป่วย ถึงเวลาตายก็ตายคือเก่า ถ้าเฮาเข้าใจ คนเริ่มให้ทานจากวัตถุสิ่งของ อาหารยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย เห็นไหม เพื่อสิให้น้อมเข้ามาสู่ใจเจ้าของว่าของกูเด้ แล้วก็ทานออก ทานออก เพื่อสิให้เขามาเห็นความยึดมั่นถือมั่น เพื่อสิมาเห็นอารมณ์ของกูเลย ตั้งแต่ทานให้พระสงฆ์องค์เจ้าก็แลกของ ถ้าให้ซอยเหลือคนนำบ้านก็ซอยเหลือเพื่อผลประโยชน์ จั่งซี้แหม แต่ถ้าจาคะสละออกโดยบ่หวังผลประโยชน์ใดๆ ทั้งสิ้น อันนั้นแหละ จั่งสิเริ่มเห็นว่าอันใดกะบ่ควรเข้าไปยึดเอาถือเอา อันใดที่มันเป็นประโยชน์ต่อผู้อื่นได้ก็เฮ็ดนั่นนะ นั่นแหละ หลายๆ อย่างในความละเอียด คนผู้นั้นก็ลึกซึ้งเข้าไปเอง รู้ซึ้งเข้าไปเองนะ ภาษาเกิดมาหากินซ้ำตายซื่อๆ ดอก มันมีความหมายอิหยังในชีวิตที่หาอยู่หากินบ่ต่างจากไก่ ส่ำกันกับสัตว์น่ะ คนที่บ่ฮู้จักสละความเห็นแก่ตัวของตัวเองออก ส่ำกันกับไก่ ส่ำกันกับเป็ด หากินไป เคลียร์กินไป ไปเจอกันเอง ตีกัน แย่งอาหารกัน แย่งชิงการกินกัน คนก็คือกัน ทำธุรกิจเดียวกัน ขายของคือกัน แย่งชิงหม่องขายของกัน ตีกัน ฆ่ากัน เนี่ย เบิ่งดูมันเป็นแนวใดเนาะ แย่งหม่องขายของซื่อก็แย่ง ขนาดนั้นแหละคน นั่นแหละ ความเห็นแก่ตัว แต่เฮาลองเฮาสละหลายๆ อย่างในความเห็นแก่ตัวของเจ้าของออกมาแล้วเฮาสิ คนที่เข้าใจว่าตัวเองมีทุกอย่างนะ คนที่เข้าใจว่าตัวเองมีทุกอย่าง คนนั้นจะทุกข์ที่สุด คนที่ไม่มีอะไรสักอย่าง นั่นแหละ คือความเบา คือความที่ไม่ทุกข์อะไรเลย และพระอริยะเจ้าเพิ่นจึงเป็นคนที่มีความสงบสุขสันติจากสิ่งที่ไม่มี แต่คนทางโลก เขาเข้าใจว่าเขามีความสุขจากสิ่งที่เขามี ลาภยศสรรเสริญเงินทอง เขาคิดว่าจั่งซั้นเด้อ แต่ว่าอริยะเจ้าแปลว่าผู้ไม่มีศัตรูอีกแล้วนั่น คนที่มีศัตรูก็คือคนที่แย่งชิงโดยความโลภของตัวเอง โดยความอยากได้ของตัวเอง แต่คนที่บ่แย่งชิงไผอีกแล้ว เรียกว่าอริยะนั่น แปลว่าผู้บ่เบียดเบียน การรับรองของพระอริยะคือไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ถ้าบ่ทำลายเบียดเบียนก็แสดงว่าบ่อยากได้ตั๊ว บ่อยากได้เด้ จั่งบ่ไปทำลายเบียดเบียน จั่งบ่ได้ไปติฉินนินทากับไผ นินทาเขาก็เขาสูงกว่า เหยียบย่ำเขาก็ด้อยค่า แล้วก็เพื่อสิยกตน นั่น จั่งซั้นแหละ สุดท้ายแล้วก็ตายเบิดนะ อ่ะ พอละ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี